아브라함과 다빗의 자손 예수 그리스도의 계보라 유다는 다말에게서 베레스와 세라를 낳고 베레스는 헤스론을 낳고 헤스론은 람을 낳고 아브라함과 다빗의 자손 예수 그리스도의 계보라 아브라함이 이삭을 낳고 이삭은 야곱을 낳고 야곱은 유다와 그의 형제들을 낳고 유다는 다말에게서 베레스와 세라를 낳고 베레스는 헤스론을 낳고 헤스론은 람을 낳고 아브라함과 다빗의 자손 예수 그리스도의 계보라 아브라함이 이삭을 낳고 이삭은 야곱을 낳고 야곱은 유다와 그의 형제들을 낳고 유다는 다말에게서 베레스와 세라를 낳고 베레스는 헤스론을 낳고 헤스론은 람을 낳고 아브라함과 다빗의 자손 예수 그리스도의 계보라 아브라함이 이삭을 낳고 이삭은 야곱을 낳고 야곱은 유다와 그의 형제들을 낳고 유다는 다마르기에서 베레스와 세라를 낳고 베레스는 해수론을 낳고 해수론은 람을 낳고 베리 크리스마스 아빠 엄마 사랑해요 아빠 사랑해요 예수님 이 땅에 오셔서 감사해요 예수님 우리를 위해 습자가 되주셔서 감사합니다 메리 크리스마스